ยับมาใกล้ๆ ยับมามอๆ คันเข้ามาก่อนจะไปนั่งตันประตู คนมาทีหลังมันเข้ามาบ่ได้ บัดเดี๋ยวคันเฮามาตั้งตันประตูหั้นแล้ว คนมาทีหลังก็อยู่นอก มันก็ไกลไป ฉะนั้นมื้อนี้เฮามาว่ากันตื่มเรื่องการปฏิบัติธรรมะ เรียกว่าเฮามาเริ่มต้นชีวิตใหม่ หรือมาตั้งต้นชีวิตใหม่ ทำไมจึงว่าเริ่มต้นชีวิตใหม่ ตั้งต้นชีวิตใหม่ เพราะว่าทุกคนนั้นเคยให้ทานมาแล้ว เคยตักบาตร เคยไปเพล เคยไปจังหัน เคยทำบุญหลายอย่าง เรียกว่าให้ทานมาแล้ว แล้วก็รักษาศีลห้า ศีลแปด เฮาก็เคยรักษามาแล้ว แล้วก็เฮาก็พากันทำกรรมฐาน วิปัสสนา เฮาก็ทำกันมาแล้ว แต่ว่าทำสิ่งนั้นมันดีแล้ว แต่ความเข้าใจเฮายังน้อยเกินไป บัดนี้จึงมาเริ่มต้นชีวิตใหม่อีกตื่ม มาตั้งต้นชีวิตใหม่อีกตื่ม เริ่มต้นจั่งใด ตั้งต้นจั่งใด เริ่มต้นทำความรู้สึกตัว ทำความตื่นตัว ทำความรู้สึกใจ ทำความตื่นใจ นี่เรียกว่าเริ่มต้นชีวิตใหม่ เพราะแต่ก่อนเฮาให้ทาน เฮาก็อยากได้บุญ เฮารักษาศีล เฮาก็อยากเป็นคนสวยรวยทรัพย์ เฮาทำกรรมฐาน ให้ได้รับความสงบ เฮาก็หวังต้องการนิพพาน และเฮาเจริญวิปัสสนา เฮาก็อยากมีปัญญา สามารถรู้ทุกสิ่งทุกอย่าง เฮาก็ต้องการนิพพานนั่นเอง ดังนั้นสิ่งเหล่านั้นเฮาได้เฮ็ดได้ทำกันมามากพอสมควรแล้ว จึงมาตั้งต้นชีวิตใหม่ เริ่มทำกันใหม่ เอาแบบนี้ แบบเคลื่อนไหว เคลื่อนไหวไปมาโดยวิธีใดก็ให้รู้ เช่น พลิกมือขึ้นก็ให้รู้ คว่ำมือลงก็ให้รู้ พลิกมือไปก็ให้รู้ เอามือมาก็ให้รู้ ให้รู้จริงๆ ทำจังหวะให้รู้ ถ้าหากบ่รู้แล้วมันสิบ่ได้ผล อันความบ่ได้ผลนั้น เฮาเฮ็ดบ่ถูกเรื่องเด้ อันบุญนั้นเฮาฮู้จักบ่ เฮาเฮ็ดมาหลายเทื่อแล้ว สร้างโบสถ์ สร้างกุฏิ ขุดน้ำบ่อ ก่อศาลา สร้างถนนหนทาง ทำสะพานข้ามแม่น้ำห้วยสวยนี่ เฮาก็เฮ็ดมาพอแฮงแล้ว แต่ว่าเฮายังบ่รู้จักบุญ ว่า ปลุกศาลา ยอขาผู้เฒ่า อะไรเพิ่นว่า เฮาก็ปลุกแล้ว ว่ายอขาผู้เฒ่า เฮาก็ตัดถนนหนทาง งัดโคนงัดขอนออกจากถนนหนทาง เฮาสิตัดทางเป็น เฮาก็เฮ็ดแล้ว เพราะเฮาอยากได้บุญนั่นเอง อันว่าบุญเนี่ย แต่ก่อนก็บ่รู้ นึกว่าเจ้าของเฮ็ดแล้วมันได้บุญ จิมาอุ้มเอาดวงจิตวิญญาณนี่ขึ้นไปเกิดเมืองสวรรค์ เข้าใจอย่างนั้น แต่บัดนี้มาเข้าใจใหม่ ทำความเข้าใจกันใหม่ จึงว่าทำจังหวะ พลิกมือขึ้นช้าๆ ให้มันตั้งตะแคงไว้ ให้มันรู้สึกตัว ยกมือขึ้นครึ่งตัว เอาขึ้นมาช้าๆ ให้มันรู้สึกตัว เอาเข้ามาแนบไว้สะดือนี้ เอามาช้าๆ ให้มันรู้สึกตัว แล้วก็พลิกมือซ้ายขึ้นช้าๆ ตั้งตะแคงไว้ให้มันรู้สึกตัว ยกมือซ้ายขึ้นครึ่งตัว ยกขึ้นช้าๆ ให้มันรู้สึกตัว เอามือซ้ายเข้ามาทับมือขวาที่สะดือนี่ ก็ให้มันรู้สึกตัว พอดีเอามาทับไว้สะดือแล้ว บัดนี้เลื่อนมือขวาขึ้นหน้าอก เอาวางไว้ เอาแนบไปหน้าอก ก็ขอให้มันรู้สึกตัว เอามือขวาออกตรงข้าง บัดนี้เอามาตั้งไว้ตรงข้าง มาตัดไว้ให้มันรู้สึกตัว ลดมือขวาลงที่ขาขวา ตะแคงไว้ให้มันรู้สึกตัว คว่ำมือขวาลงที่ขาขวา ให้มันคว่ำอยู่ขา ให้มันรู้สึกตัว เลื่อนมือซ้ายขึ้นหน้าอก เอามาไว้หน้าอกมันก่อน ให้มันรู้สึกตัว เอามือซ้ายออกตรงข้าง เอามาตั้งไว้ตรงข้างนั้น ให้มันรู้สึกตัว ลดมือซ้ายลงที่ขาซ้าย ตั้งตะแคงไว้ ให้มันรู้สึกตัว คว่ำมือซ้ายลงที่ขาซ้าย ให้มันรู้สึกตัว อันความรู้สึกนั่นแหละ เพิ่นว่ามันเป็นบุญ มันเป็นกุศล ว่าภาษาบ้านเฮา คันว่าภาษาธรรมะเนี่ย ความรู้สึกตัวนั้นเพิ่นว่ามีสติ ถ้าหากเฮาเคลื่อนเฮาไหว เฮาไปเฮามา บ่รู้สึกตัว ชื่อว่าเฮาบ่มีสติ คันว่าภาษาบ้านเฮาเรียกว่าหลงตนลืมตัว หลงกายลืมใจ คันหลงแล้วมันก็บ่ฮู้แล้ว เดี๋ยวเพิ่นว่าจั่งซั้น อันความรู้สึกตัวเนี่ยทำให้มันมากๆ ทำมากขึ้น มากขึ้น มากขึ้น มันจะทำให้เฮาเกิดปัญญา เกิดปัญญารู้แจ้งเห็นจริงตามความเป็นจริง นี่แหละ เมื่อรู้แจ้งเห็นจริงตามความเป็นจริงแล้วก็ได้ชีวิตใหม่ ชีวิตเนี่ยซื้อบ่ได้ ขายบ่ได้ มีเงินจัก 100 ล้าน 1,000 ล้าน 10,000 ล้าน 100,000 ล้านก็ซื้อบ่ได้ บ่มีบ้านใดเมืองใดเฮ็ดตลาดขายชีวิต ทำตลาดขายชีวิต ประเทศใดก็บ่มี จึงว่าเอามาเริ่มต้นชีวิตใหม่ มาตั้งต้นชีวิตใหม่ ปฏิบัติแบบใหม่ แต่บ่แม่นแบบใหม่อันเนี้ย แบบเก่าๆ พุ้นแต่สมัยพระพุทธเจ้าพุ้นแหละ เพิ่นบอกว่าให้มีสติกำหนดรู้ในอิริยาบถทั้งสี่ ยืนก็ให้รู้ เดินก็ให้รู้ นั่งก็ให้รู้ นอนก็ให้รู้ เนี่ยเพิ่นว่าอิริยาบถทั้งสี่อันนี้ แต่เท่านั้นก็ยังบ่พอ ให้มีสติกำหนดรู้ในอิริยาบถย่อย คู่เหยียดเคลื่อนไหว คู่เหยียดเคลื่อนไหว โดยวิธีใดก็ให้รู้เด้ เพิ่นว่าจั่งซั้น อันนี้แหละ เฮาบ่ทันได้เฮ็ดเทื่อ มีแต่เฮาไปนั่งสมาธิหลับตาภาวนา พุทโธบ้าง สัมมาอรหังบ้าง นับหนึ่ง สอง สามบ้าง ดูลมหายใจ พองยุบ เฮาก็ได้เฮ็ดกันมาแล้ว อันนั้นก็เอิ้นว่าวิปัสสนา อันวิปัสสนานะมันเป็นชื่อมันซื่อๆ มันเป็นชื่อมัน วิปัสสนานั้นตามตัวหนังสือมันว่า แปลว่ารู้แจ้ง รู้จริง ต่างเก่าล่วงภาวะเดิม คันรู้แจ้ง รู้จริง ต่างเก่าล่วงภาวะเดิมแล้ว เฮาจิมีความสงสัยบ่ มันก็หมดความสงสัยซั่นหวา เมื่อหมดความสงสัยแล้ว เฮาจิเป็นทุกข์บ่ มันก็บ่ทุกข์แล้ว เพราะว่าบ่สงสัยแล้วเด้ แปลว่าเฮารู้จริงตามความเป็นจริง อย่างที่พระพุทธเจ้าท่านว่านั้น สัตว์ทั้งหลายคือเราตถาคต สัตว์ทั้งหลายเหมือนเราตถาคต สัตว์ทั้งหลายเป็นตถาคต เนี่ยเพิ่นว่า คันคือพระพุทธเจ้านั้นคือจั่งใด เหมือนพระพุทธเจ้านั้นเหมือนจั่งใด เป็นตถาคตนั้นเป็นจั่งใด เฮาบ่ฮู้จัก บัดนี้ข้อสุดท้ายเด้ เพิ่นว่า สัตว์ทั้งหลาย เราผู้เป็นตถาคตไปถึงแล้วแห่งนั้น แล้วจึงนำมาสอนพวกเธอทั้งหลาย ให้พวกเธอทั้งหลายจงประพฤติปฏิบัติตามอย่างเราตถาคตนี้ ก็จะรู้จะเห็นจะเป็นจะมีอย่างเราตถาคตนี้ เนี่ย เฮาเลยบ่ฮู้จักคำเว้าจั่งซี้ คันว่าเฮ็ดอย่างเราตถาคต เฮาก็ไปให้ทาน ไปรักษาศีล ไปไหว้พระสวดมนต์ นั่งภาวนา หลับตาพุทโธบ้าง สัมมาอรหังบ้าง นับหนึ่ง สอง สามบ้าง เอาแต่ผู้ใดถนัดเรื่องใดก็เฮ็ดไป ก็เรียกว่าเฮาว่าได้ทำวิปัสสนา ว่าซั่น แต่ว่าเฮาบ่ฮู้จักคำว่าวิปัสสนานี่ วิปัสสนานะแปลว่ารู้แจ้ง รู้จริง ต่างเก่าล่วงภาวะเดิม คันต่างเก่าแล้วมันต่างอันใด ภาวะเดิมมันเป็นจั่งใด เฮาบ่ฮู้จัก เมื่อมาทำความรู้สึกตัวเนี่ย มันจะรู้ มันจะเห็น มันจะเป็น มันจะมี คือพระพุทธเจ้านั่นแหละ อย่างที่พระพุทธเจ้าเพิ่นว่าไว้ เฮาเอามาสวดกัน มงคล เฮาว่า ผู้ตรัสรู้ตามพระพุทธเจ้า มีศีลและทิฏฐิเสมอกัน แล้วเฮาตรัสรู้ตามพระพุทธเจ้าน่ะ รู้อันใด เข้าใจอันใด จึงว่าเฮารู้ตามพระพุทธเจ้า มีศีลนั่นน่ะ ศ ศีล 5 ศีล 8 ศีล 10 ศีล 227 หรือศีล 300 นั้น อันนั้นตี้มีศีลทิฏฐิเหมือนกันกับพระพุทธเจ้าอะ มันบ่แม่น มันบ่แม่น จึงว่ามาเริ่มต้นชีวิตใหม่กัน ตั้งต้นชีวิตใหม่กัน ทำให้มันรู้จริงๆ แบบที่การเคลื่อนไหวเนี่ยมันทำให้เกิดปัญญา รู้จริง รู้ของจริง รู้เรื่องรูปเรื่องนามนี่เอง ทำมากๆ มันเกิดปัญญา คือมันรู้จริงๆ รูปได้แก่ร่างกายนี้ นามได้แก่จิตใจนี้ เฮาจิรู้เอง เห็นเอง เข้าใจเอง เฮาสวดหลักธรรมคุณนั้นว่า สวากขาโต ภควตา ธัมโม พระธรรม แปลว่าพระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว เพิ่นตรัสไว้ดีแล้ว สันทิฏฐิโก อันผู้รู้จะพึงเห็นเอง แล้วเฮารู้เอง เห็นเอง เข้าใจเอง บ่ต้องถามไผ อันนี้ อากาลิโก ไม่ประกอบกาลและเวลา บ่ประกอบมื้อ บ่ประกอบวัน บ่ประกอบปี บ่ประกอบเดือน กาลเวลา จึงว่าตั้งใจทำ บางคนอาจจะรู้มื้อสวยก็ได้ มื้อคืนก็ได้ มื้อแลงก็ได้ มื้อเช้าก็ได้ ว่าแต่เฮาทำให้มันมากๆ ทำให้มันหลายๆ นี่เพิ่นว่าอากาลิโก ไม่ประกอบกาลและเวลา บ่มียุค บ่มีสมัย ถึงจะมีพระพุทธเจ้ามาบอกมาสอนเฮาก็จิรู้ บ่มีพระพุทธเจ้ามาบอกมาสอนเฮาก็จิรู้ เพราะเฮาเฮ็ดถูก เฮาทำถูก ทำตามแบบพระพุทธเจ้าแท้ๆ รับรองว่าแบบนี้ถูกต้อง เหมือนกับพระพุทธเจ้าบอกว่า ให้ทำอย่างพระพุทธเจ้านั้น แล้วก็จะรู้ตามเห็นตามอย่างพระพุทธเจ้านั้น เข้าใจตามนั้น พระพุทธเจ้าตรัสแล้วว่า รู้ในอริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรคเลย เฮาว่าเป็น ทุกข์เฮาก็ว่าทุกขัง อนิจจัง อนัตตา เนี่ย เฮาว่าอย่างนั้น สมุทัยทำให้ทุกข์เกิด เฮาก็ว่ามันนึก มันคิด มันเจ็บหัวปวดท้อง อันใดเฮาว่าไปซั่นล่ะ เนี่ย มันเป็นอย่างนั้น แต่มันแม่นอยู่อันนั้น บ่ใช่มันบ่แม่น แต่มันแก้ทุกข์บ่ได้ ตอนมาเฮ็ดอันนี้เนี่ย มันรู้รูปรู้นาม รู้รูปธรรม รู้นามธรรม รูปเฮาเนี่ย ทำนา ทำสวน ทำไฮ่ ทำมาหากินสู่อันนั้นน่ะ เรียกว่ารูปธรรม นามธรรมเนี่ย คือใจเฮาเนี่ย รูปมันทำได้ ใจมันก็ทำไปนำ เรียกว่านามธรรม รูปโลก นามโลก รูปอันนี้เกิดขึ้นมาแล้วมันเจ็บหัวปวดท้อง มันเป็นโรค โรคอันนี้ต้องไปหาหมอที่โรงพยาบาล ให้หมอกวดให้เฮา ว่าเป็นโรคอันนั้น เป็นโรคอันนี้ หมอกวดแล้วก็ให้ยามากิน บางทีก็หาย บางทีก็บ่หาย โรคบางอย่างรักษาก็หาย บ่รักษาก็หาย โรคบางอย่างรักษาก็บ่หาย บ่รักษาก็บ่หาย ตายเน่าเข้าโลง อันนี้ก็รูปโลกนามโลก รูปโลกนามโลกนี่มีสองอย่าง สองอย่าง โลกทางเนื้อหนังนั้นเฮาฮู้จักกัน โลกทางใจนี่เฮาบ่ฮู้จักกัน ใจเฮาฮักผู้หั้น ซังผู้นี้ เห็นผู้หั้นดี เห็นผู้นี้ว่าบ่ดี อันนั้นแหละ โลกทางใจ โลกทางวิญญาณ มันจะรู้มาจั่งซี้ รู้มาจั่งซี้แท้ๆ อันนี้รู้ของจริง แม้มีผู้บอกผู้สอนก็จะรู้ บ่มีผู้บอกผู้สอนก็จะรู้ อันนี้ว่ารู้ของจริงแล้ว รูปโลกนามโลก เมื่อรู้จักรูปโลกนามโลกอันนี้แล้ว มันจะรู้ทุกขัง อนิจจัง อนัตตา อย่างที่พระพุทธเจ้าสอนนั้นว่า ให้มีสติกำหนดรู้ในอิริยาบถทั้งสี่ ยืน เดิน นั่ง นอน และให้รู้คู่เหยียดเคลื่อนไหวทุกวิถี เพื่อหยัง เฮาบ่ฮู้จัก เฮาบ่เข้าใจ เพื่อให้เฮารู้การเคลื่อนไหวเนี่ย เพิ่นว่าสันตติ ความเกี่ยวเนื่อง การพลิกคีงตีงโต พริบตาอ้าปากก้มเงยนี่ มันไว เฮาเลยบ่ได้ฮู้จักในอิริยาบถอันนั้น จึงมาทำอันนี้ มาเฮ็ดซ้าๆ ทำซ้าๆ มันก็เลยเกิดความรู้ ความเห็น ความเข้าใจ ว่าการเคลื่อนไหวไปมานั้นเป็นตัวทุกข์ ทุกข์แปลว่าทนไม่ไหว นั่งอยู่นิ่งๆ บ่ได้ มันต้องเคลื่อนไหวไปมา ก้มเงยเอียงซ้ายเอียงขวา พริบตาอ้าปาก เนี่ย มันเป็นอะไรวะ ให้เฮารู้อันนี้นี่ รู้อันนี้แหละเป็นตัวทุกข์ ทุกข์อันนี้ทุกข์ทนไม่ไหว พัฒนาบ่ได้ อันนี้เพิ่นว่าเอิ้นทุกขัง ติดอยู่กับรูป อันนี้ทุกขังอันนี้ คันถ้าหากบ่มีเคลื่อนบ่ไหวก็ตายเน่าเข้าโลงคน เนี่ยทุกขัง อนิจจังคือมันบ่เที่ยง มันเป็นอยู่จั่งซั้น สิฮู้มันก็เป็นจั่งซั้น บ่ฮู้มันก็เป็นจั่งซั้น จึงว่าให้ฮู้อันนี้ อนัตตาบังคับบัญชาบ่ได้ ฮู้แล้วก็แล้วไป เรื่องรูปอันนี้ มันเป็นจั่งซั้น เรื่องใจเด้บัดเนี่ย เรื่องใจเฮาพัฒนาได้ มันฮัก เฮาบ่ฮัก เฮาฮู้เฮาเห็น มันซัง เฮาบ่ซัง เฮาฮู้เฮาเห็น มันดีใจ เฮาบ่ดีใจ เฮาฮู้เฮาเห็น มันเสียใจ เฮาบ่เสียใจ เฮาฮู้เฮาเห็น นี่ อันนี้พัฒนาได้ เรื่องจิตใจ แต่เรื่องรูปนามรูปกายนี่พัฒนาบ่ได้ ฮู้แล้วก็แล้วไป มันอยากกินข้าวก็ต้องกิน มันอยากกินน้ำก็ต้องกิน มันเป็นหยังก็ต้องเป็น ต้องให้มันตามเรื่องของมัน เมื่อฮู้สมมุติ ฮู้ทุกขังอนิจจังอนัตตา ฮู้อันนี้ก็ฮู้สมมุติบัด ฮู้สมมุติ สมมุติซื่อๆ เพิ่นว่าสวรรค์อยู่ในอก นรกอยู่ในใจ พระนิพพานก็อยู่ที่ใจ พ่อแม่สอนจั่งซั้น แต่เฮาบ่เข้าใจ ตายแล้วจึงไปเกิดเมืองสวรรค์ ตายแล้วจึงไปนิพพานเนี่ย เฮาบ่เข้าใจ เมื่อมาเฮ็ดอันนี้เนี่ย มันสิเข้าใจแท้ๆ จึงว่าตั้งอกตั้งใจ ตั้งต้นชีวิตใหม่ เริ่มทำกันใหม่ ให้เป็นชีวิตอันประเสริฐ เพิ่นว่าจั่งซั้น ดังนั้นจึงว่า ทุกข์ อันเฮาโกรธ เฮาเกลียด เฮาซังผู้นั้น นั่นน่ะเป็นนรก คันเฮายืนอยู่ เฮาก็ยืนอยู่หม้อกระทะทองแดง คันเฮานั่งอยู่ เฮาก็นั่งหม้อกระทะทองแดง คันเฮานอนอยู่ ก็นอนอยู่หม้อกระทะทองแดง มันฮู้จักไปจั่งซี้เด้ ความทุกข์เนี่ย มันเป็นทุกข์ มันเป็นนรก อันนรกอยู่ใต้ดินนั้นเอาไว้ซะก่อน เอาไว้ซะก่อน อย่าไปสนใจเทื่อ แก้ปัญหาตัวนี้ซะก่อน เมื่อเฮามีทุกข์อยู่เดี๋ยวนี้เนี่ย เฮาตายไปก็ไปตกนรกซั่นวะ เมื่อเฮาบ่มีทุกข์ได้เดี๋ยวนี้เนี่ย เฮาบ่ฮักบ่ซังผู้ใด คันเฮาตายไปก็ไปเมืองสวรรค์ซั่นวะ พ่อแม่ครูบาอาจารย์เคยเล่าให้ฟังว่า คนที่ไปนรกนั้น ถ้าทำบาปเทื่อหนึ่ง จ้างยมพิบาลมาจดเอาชื่อเอาเสียง ใส่หนังหมาเน่าไว้ ถ้าเฮาทำบุญเทื่อหนึ่ง ทำดีเทื่อหนึ่ง เฮาสิไปสวรรค์ มีเทวดามาจดเอาชื่อเอาเสียงใส่กระดาษทองคำเอาไว้ เมื่อเฮาตายไปแล้ว เทวดากับจ้างยมพิบาลสิเอาหนังสือบัญชีนั้นมากวดมาดูมาแลเบิ่ง ทำบุญหลายหรือทำบุญน้อย ทำบาปหลายหรือทำบาปน้อย มากวดเบิ่ง ผู้ใดทำบุญหลายสิได้ไปสวรรค์ ผู้ใดทำบาปหลายได้ไปนรก เพิ่นว่า แล้วเฮาบ่เข้าใจ อันบุญนั่นน่ะ คือเฮาสบายใจนี่เด้ บ่แม่นสบายใจอยากด่าผู้ใดแล้วด่า อยากว่าผู้ใดแล้วว่า อยากเฮ็ดจั่งใดเฮ็ด บ่แม่นแนวสบายใจไป สบายใจโดยเฮาที่บ่ทำผิด บ่ทุจริตต่อกฎหมายบ้านเมือง บ่โกหก บ่ลักทรัพย์ นี่พี้เด้เพิ่นว่าสบาย ทำการทำงานเพื่อพ่อเพื่อแม่ เพื่ออ้ายเพื่อน้อง เพื่อประเทศชาติบ้านเมือง ทำงานเพื่องานให้เนาะไป อันนี้พี้เด้เพิ่นว่าความสุข บ่แม่นสุขอันนั้นเด้ อันทุกข์บัดเนี่ย ทุกข์เพราะว่าเฮาโกรธเฮาเกลียด บ่แม่นทุกข์บ่มีไฮ่ บ่มีนา บ่มีเงิน บ่มีทอง บ่แม่นทุกข์อันนั้นเด้ อันทุกข์อันนั้นนะ โอ้ มันทุกข์อันหนึ่ง อันนั้น ให้เข้าใจจั่งซั้นเด้ เฮาสิฮู้เอง เห็นเอง สิเข้าใจเองเรื่องหมู่นี้ เพราะมันมีอยู่แล้วในคนทุกคน อันนี้แหละเพิ่นว่า ฮู้คือพระพุทธเจ้า เห็นคือพระพุทธเจ้า อันนี้เพิ่นว่า ตรัสรู้ตามพระพุทธเจ้า มีศีลและทิฏฐิเสมอกัน เพิ่นว่า ตันเตชะสา เตชะยะทิฏฐิโหนตุ ด้วยเดชพระพุทธเจ้านั้นขอความสำเร็จแห่งไสยชนะ มันชนะแท้ๆ ชนะอันบ่ฮู้นั่น จึงว่าเฮาพลิกมือขึ้นมันฮู้ ความบ่ฮู้นั้นมันหนีไปแล้วนี่ เฮาเฮ็ดบ่อยๆ เนี่ย เฮ็ดฮู้มากขึ้นมาก ความบ่ฮู้มันก็น้อยไปน้อยไปก็หมดไปซั่นวะ นี่ อันนี้ฮู้เบื้องต้นน่ะ เนาะ ฮู้ผี ฮู้เทวดาบัด ผีเฮาก็เคยได้ยินว่าบักผี นี่ คันคนเว้ายากอะ ผู้หญิงก็เอิ้นอีผี เนี่ย คือผีมึงเนี่ย เนี่ย เฮาบ่เห็น เพราะว่าเฮาบ่มีตาทิพย์ อันตาทิพย์นั่นน่ะ เห็นพี้เด้ เห็นใจเฮาพี้เด้ ใจเฮาใจฮ้ายเว้ายาก นี่มันเป็นผี ใจผี อันนั้นบ่แม่นใจคน อันนั้น ใจดีบัดเนี่ย เขาเอิ้นใจพระธรรมบัดนี้ อยู่ดีกินดี ใจดีคือพระธรรมแท้มึงเนี่ย เนี่ย เฮาได้ยินได้ฟังกัน สิ่งนี้เฮาบ่เคยเข้าใจ เมื่อเฮามาเฮ็ดจั่งซี้แล้วมันสิเข้าใจอย่างแจ่มแจ้ง บ่เก้อเขิน เทวดาก็คือคนอยู่ดีกินดี มีความละอาย การทำบ่ดีหั้น เพิ่นเอิ้นเทวดา จั่งว่า หิริ ความละอายแก่ใจ เพิ่นว่า ละอายแก่ใจเฮาพี้เด้ บ่แม่นละอายต่อคนเด้ ละอายแก่ใจที่ทำชั่ว ที่พูดชั่ว ที่คิดชั่วพี้เด้ ถ้าทำชั่ว พูดชั่ว คิดชั่วเมื่อใด อันนั้นอาจารย์ยมพิบาล จดเอาลมเนี่ย นั่นทุกข์อันนั้น ทำทุกข์อันนั้น มันทุกข์เลยเนี่ย คิดว่าจิเฮ็ดชั่ว จิพูดชั่ว จิคิดชั่วเนี่ย มันทุกข์เลยเด้ เฮาบ่เห็นพี้เด้ เฮามาเฮ็ดนี่ มันจิฮู้ มันจิเห็น มันจิเป็น มันจิมี มันจิเข้าใจ นี่เพิ่นยังว่า สัตว์ทั้งหลายคือเราตถาคตคือกัน สัตว์ทั้งหลายเหมือนเราตถาคตเหมือนกัน สัตว์ทั้งหลายเป็นตถาคต รู้เป็นเหมือนกันกับพระพุทธเจ้า บ่มีครูสอนก็รู้ มีครูสอนก็รู้ อันนี้จึงว่าเป็นตถาคต แต่เฮาบ่ได้เป็นพระพุทธเจ้า จึงว่ารู้ตาม เห็นตาม เข้าใจตาม จึงว่ามีศีลและทิฏฐิคือกันกับพระพุทธเจ้านั้น เพิ่นว่า ตันเตชะสา เตสัญญาทิฏฐิโหนตุ ด้วยเดชพระพุทธเจ้า จึงมีความชนะ ชนะอันบ่ฮู้นั่น ชนะแท้ๆ เมื่อรู้จักจั่งซี้แล้วก็รู้จักศาสนา รู้จักพุทธศาสนา ศาสนาแปลว่าคำสั่งสอนของท่านผู้รู้ ผู้ใดรู้เรื่องอันใดก็ อันนั้นเรียกว่าศาสนา ศาสนาแปลว่าที่พึ่งเนี่ย ผู้ใดพึ่งผี เฮาก็เอาผีนั่นเป็นศาสนาเฮา ผู้ใดพึ่งเทวดา เฮาก็เอาอันนั้นแหละเป็นศาสนาเฮา มันหลายอันในคำว่าศาสนาแปลว่าที่พึ่ง พึ่งได้จริงติ บ่ได้จริง เฮายังกลัวเนี่ย กลัวผีก็ไหว้ผี กลัวเทวดาก็ไหว้เทวดา นี่ กลัวฤกษ์งามยามดี เฮาก็เสียเคราะห์เสียเข็ญ เนี่ย เฮากลัวเป็นของที่มันบ่จริง เมื่อมารู้จริงแล้ว โอ้ สิ่งนี้มันเป็นสิ่งที่สมมุติขึ้นซื่อๆ เฮาก็ฮู้จักจั่งซั้น เมื่อฮู้จักจั่งซั้นแล้ว เฮาสิไปเก้อเขินเฮ็ดหยัง เฮาก็บ่ต้องย้านผี บ่ต้องย้านเทวดา บ่ย้าน ฤกษ์งามยามดี บ่ต้องย้าน มันเฮ็ดหยังให้เฮาบ่ได้ มันเฮ็ดได้เพราะเฮาพี้เฮ็ดซื่อๆ นี่นะ เพราะเฮาบ่ฮู้พี้นะ เมื่อเฮาฮู้แล้วสิไปย้านมันเฮ็ดหยังของจั่งซั้น เพราะเฮาบ่ฮู้พี้นะ เมื่อเฮาฮู้แล้วสิไปย้านมันเฮ็ดหยังของจั่งซั้น จั่งซั้น บ่ย้านแท้ๆ ผมแต่ก่อนย้าน ย้านผี ย้านเทวดา ย้านฤกษ์งามยามดี เคราะห์เข็ญเวรกรรม โอ้ย บัดนี้บ่ย้านแล้ว บัดนี้ มาเบิ่งดู เคราะห์เข็ญเวรกรรมมา เทวดามาเบิ่งดู ผีมาเบิ่งดู อันนี้แหละรู้ของจริง เมื่อรู้ของจริงก็ยกมือไหว้ตัวเองขึ้นโลด นี่แหละชีวิตมันได้ใหม่ จึงว่าเริ่มต้นใหม่ ปรับชีวิตเฮาใหม่ ทำความเข้าใจกับชีวิตเฮาใหม่ มันเป็นจั่งซั้น จึงว่าตั้งต้นชีวิตใหม่ เฮามาเอาแบบนี้บัดนี้ รู้ทุกคน ผู้น้อยก็รู้ ผู้ใหญ่ก็รู้ ผู้เฒ่าผู้แก่รู้หมดทุกคน บวชก็รู้ บ่บวชก็รู้ ทุกข์ก็รู้ บ่ทุกข์ก็รู้ มีเงินก็รู้ บ่มีเงินก็รู้ เรียนหนังสือก็รู้ บ่เรียนหนังสือก็รู้ ให้ทานรักษาศีลก็รู้ บ่ให้ทานรักษาศีลก็รู้คือกัน อันนี้ล่ะรับรองรู้แท้ๆ นี่แหละเป็นของจริง ของแท้ บ่เปลี่ยนแปลง บ่แปรผัน นี่เพิ่นว่ามั่นคงถาวร มันมีอยู่จั่งซั้น ยังมีในคนทุกคน อันนี้แหละจึงว่า เฮามาทำความเข้าใจกันใหม่ ตั้งต้นชีวิตใหม่ เมื่อเฮาทำความเข้าใจกันใหม่ ตั้งต้นชีวิตใหม่แล้ว เฮาก็ได้ของใหม่ขึ้นมาทันที บาปก็คือโง่นั่นแหละ บุญก็คือฉลาดนั่นแหละ เฮาฉลาดแล้วเฮารู้ เฮาเห็นแล้วเฮาบ่ทุกข์ บาปคือเฮาโง่เนี่ยอยู่ที่มืด ไผเว้าอันนี้ก็เชื่อไปหมด เป็นจั่งซั้น นรกก็คือความทุกข์นั่น ยาโยมพิบาลบัดนี้ เฮาฮู้จักบ่ เฮาเห็นบ่ เทวดาเฮาฮู้จักบ่ เฮาเห็นบ่ เฮาบ่ฮู้จัก เฮาบ่เห็น เชื่อแต่พ่อแต่แม่เฮาว่ามาซื่อๆ เพิ่นว่าจั่งซี้ว่า พ่อแม่เฮาเคยบอกเคยสอนเฮาว่า บ้านน้อยๆ ซั่น หลังคามุงแฟก นึ่งข้าวเหนียว ปั้นแล้วจ้ำหมกปลาแดก กินข้าวกับหมกปลาแดกให้ว่าเถอะไป ก็เป็นสุข เมื่อเป็นสุขแล้วก็เป็นเทวดาได้ เมื่อเป็นเทวดาได้ก็เพราะเป็นสุขนั่นเอง เขาบ่ทะเลาะบ่ผิดเถียงกัน บัดนี้อยู่บ้านหลังใหญ่ๆ บัดนี้คันผิดคันเถียงกัน มันก็เป็นบ้านนรก เป็นเมืองนรกแล้ว ให้เข้าใจคำพูดคำสอนของพ่อแม่ ปู่ย่าตาทวดเฮาสอน เฮาบ่เข้าใจเด้ เฮาบ่เข้าใจ เมื่อเฮาบ่เข้าใจแล้วก็บ่เข้าใจแล้ว เพิ่นว่า วัฏฏะสงสารยืนยาวนานสำหรับคนบ่รู้ธรรม เพิ่นว่า อันบ่รู้ธรรมก็คือบ่รู้ตัวเฮานี่แหละ นึกว่าตายแล้วไปเกิดสวรรค์ เกิดเท่านั้นชาติเท่านี้ชาติ แล้วเฮาเกิดมาจักชาติแล้ว เฮาได้ทานมาจักเทื่อแล้ว รักษาศีลมาจักเทื่อแล้ว เฮาฮู้จักบ่ บ่ฮู้จัก แน่ เฮาจะไปเชื่อจั่งใดกระดัดกระด้อนจั่งซั้น หนังสือกลามสูตรบอกไว้แล้ว แต่เฮาก็อ่านอยู่ เฮาหากบ่เอามาคิดจักเทื่อ อย่าเชื่อถือโดยเขาพูดตามกันมา เพิ่นว่า อย่าเชื่อถือโดยเขาเล่าลือตามกันมา อย่าเชื่อถือเห็นว่าเขาทำตามกันมา อย่าเชื่อถือเห็นว่ามันมีอยู่ในตำราคัมภีร์ อย่าเชื่อถือโดยการคาดคิดเอาเอง 10 ข้อพุ้นนะ เพิ่นบอกไว้ แต่เฮาบ่เอามาคิดจักเทื่อ บัดนี้เฮามาเริ่มต้นใหม่ ทำให้มันรู้จริงๆ รับรอง เอา อย่างนาน บ่เกิน 3 ปี อย่างช้าบ่เกิน 1 ปี สิรู้แท้ๆ อย่างไวที่สุดบัดนี้ เอา นับตั้งแต่มื้อหนึ่งถึง 90 มื้อ เรียกว่า 3 เดือน รู้แท้ๆ บ่มากก็น้อย รู้เรื่องนี้ อันนี้แหละที่ว่าทำตามพระพุทธเจ้า คือกันกับพระพุทธเจ้า จิรู้ตามพระพุทธเจ้าจริงๆ รู้เรื่องนี้ รู้แท้ๆ นี่แหละจึงว่า รู้อย่างอื่นน่ะจะแก้ปัญหาตัวเองบ่ได้ รู้อันนี้แก้ปัญหาตัวเองได้จริงๆ รู้แล้วบ่หลงบ่ลืม อันนี้รู้จากธรรมชาติ ธรรมะแท้จึงคือสิ่งเดียวกัน เพิ่นว่า คือกัน ผู้ใดก็รู้อันนี้ ถือศาสนาใดก็รู้อันนี้ ถือศาสนาผีก็จิรู้อันนี้ ถือศาสนาพุทธก็จิรู้อันนี้ ถือศาสนาพราหมณ์ก็จิรู้อันนี้ ให้ว่าศาสนาแปลว่าที่พึ่ง พึ่งได้แท้ๆ คันมารู้ของจริง อันนั้นมันพึ่งบ่ได้ คันว่าเฮาพึ่งเฮาได้ อันนั้นเฮายังไปไหว้ผีอยู่เด้ ไปไหว้เทวดาอยู่เด้ ยังไปดูฤกษ์ดูยาม เสียเคราะห์เสียเข็ญอยู่นี่ สิปลูกบ้านแปลงเฮือนน่ะ ไปดูว่าฤกษ์งามยามดีจึงปลูกมื้อนั้น บ่อย บ่ต้องเชื่อมัน มันดีซุมื้อ วันเดือนปีมันดีซุมื้อ อันมันบ่ดีนั่นน่ะ เฮาว่าเอาซื่อๆ เฮาไปเฮ็ดบ่ดีมันก็บ่ดีซั่นวะ เฮาไปเฮ็ดบ่ดีให้มันน่ะ ฤกษ์ก็บ่ดี ยามก็บ่ดีแหละ ถ้าเฮาไปเฮ็ดดีเด้ ฤกษ์มันก็งาม ยามมันก็ดีแล้ว เพราะมันฤกษ์ดียามดี มันดีอยู่ซุมื้อเด้ มื้อสวยก็ตาม มื้อคืนก็ตาม มันดีทั้งนั้น คันเฮาไปเฮ็ดบ่ดีแล้ว มันก็บ่ดีแล้ว นี่มันเป็นจั่งซั้นเด้ อันนี้แปลว่ารู้เบื้องต้น รู้เรื่องนี้ เข้าใจเรื่องนี้แปลว่าเข้าใจเบื้องต้น เนี่ย เพิ่นเรียกว่าให้รู้ของจริง อันนี้แหละรู้ของจริง ได้ชีวิตใหม่มาแท้ๆ แต่บ่แม่นชีวิตเอามาให้คนเห็นเด้ คันชีวิตอันนี้ อันนี้แหละบุญน่ะ ย่าโยมพิบาลก็ลบบัญชีอันนั้นออกบัดนี้ เฮารู้แล้ว เทวดาก็มาจดชื่อจดเสียงใส่กระดาษทองคำที่บัดนี้ ตายไปเด้บัดนี้ ยกออกมา ลบออกไปหมดแล้วเด้ ลบอันกระดาษหนังหมาเน่านั่นน่ะ ยาโยมพิบาลเขียนนั้น ลบออกไปหมดแล้วเด้บัดนี้ บัดนี้ก็มีแต่เทวดามาจดเอาชื่อเอาเสียง เอาไว้ก็จดใส่ จดใส่ จดใส่ พลิกมือขึ้นมันก็รู้ จดใส่ จดใส่ มันก็เลยตายแล้วก็ได้ไปเกิดบนสวรรค์ซั่นวะ สวรรค์หกชั้น จาตุมหาราชิกาเทวา สะทังมะนุสสาเวสุง จาตุมหาราชิกานัง เทวานัง สัทธัง สุตวา เฮาว่าเฮาเฮียนกัน จาตุม ตาวติงสา ยามา ตุสสิตา นิมมานรติ ปารานิวัสสวดี ว่าซื่อๆ เด้ สวรรค์หกชั้นคือตานี่ ชั้นหนึ่งอะ ของจริงอัน ตาดูอันดี หูฟังอันม่วน ดังดมอันหอม ปากกินอันแซ่บ นอนที่มันที่นิ่มที่นวล คิดแต่ดีเนี่ย นี่มาเรียนอันนี้นี่ เรียนมอๆ เนี่ย เรียนลัดๆ เนี่ย นี่แหละพระไตรปิฎก พระพุทธเจ้าสอน สอนสั้นๆ เนี่ย เมื่อเฮารู้ของจริงแล้วเนี่ย มันก็รู้ของจริง อันนี้เป็นวิธีรู้เบื้องต้น รู้แล้วมันจะเกิดความรู้ชนิดหนึ่งเนี่ยขึ้นมา อันนี้เพิ่นว่า เอิ้นว่าวิปัสสนูปกิเลส รู้แล้วมันจะเลิกละบ่ได้ มันจะลุกออกนอกตัวเฮาไป อย่าให้มันออกนอกตัวเฮาไป รู้หยังก็ตามซ่าง กลับคืนเข้ามารู้ตัวเฮานี้ แล้วความบ่รู้มันก็สิหายไป สิหายไป เพิ่นว่า เพิ่นว่าเนี่ย พ่อแม่ปู่ย่าตาทวดเฮาว่า เฮาได้ยินได้ฟังมาแล้ว จิตใจคนนี่คือลิง มันมาจากสัญชาตญาณของลิง ว่าซั่น เพิ่นว่า จิตใจคนเนี่ย วอกแวกก็กลับได้ไว ดุจมีลานไขในตน เราท่านควรบังคับกลให้จิตโยนมาแต่ มุดมาแต่ทางข้างดี ถ้าหากปล่อยไว้ ให้จิตหมุนไปในทางข้างกิเลส คือกิเลสนั่นแหละ ธรรมที่มีก็จักหนีจักหน้ายหายสูญ ธรรมที่มีคือหยัง ก็ความรู้สึกตัวนี่แหละ มันบ่รู้เด้ มันจึงเห็นสี เห็นแสง เห็นผี เห็นเทวดา เห็นนรก เห็นสวรรค์ คุยกับเทวดา คุยกับพระพุทธเจ้า อันนั้นแหละ กิเลสมันสิหลอกลวงเฮา เนี่ย ธรรมที่มีก็จะหนีจักหน้ายหายสูญ อธรรมเขาครอบงำได้บัดนี้ ก็ความบ่รู้นั่นเขาครอบงำ ความระยำสำบูรณ์ก็ปิ้นปอกหลอกตัว มันก็หลอกตัวเฮาซั่นน่ะบ่ นี่แหละเพิ่นว่า ให้เข้าใจ ให้เข้าใจจริงๆ เวลามันหมดไป เนี่ย เอามาเริ่มต้นกันใหม่ ตั้งต้นชีวิตกันใหม่ ทำความเข้าใจใหม่ ให้มันรู้จริงๆ นี่ อันนี้รู้เบื้องต้น อย่าปล่อยตัว อย่าปล่อยใจ ให้รู้ตัวรู้ใจ อย่าลืมเนื้อลืมตัว เป็นพ่อแม่เขาสอน แต่เฮาเว้าซื่อๆ มันเป็นอย่างนั้น เฮาต้องพยายามทำความเข้าใจกับมันจริงๆ เรื่องนี้รับรองว่ารู้แท้ๆ รู้แท้ๆ คันถ้าหากผู้มีปัญญานั้น รู้จนแก้ทุกข์ได้คุณเนี่ย อันนี้ล่ะ รู้แล้วก็ต้องพยายามทำ ผมรู้ตอนเช้าเรื่องอันนี้ ทำบ่นานจักน้อยเนี่ย ผมรู้ ทำแล้วรู้โลด จนพอดีรู้อันนี้จบแล้วมันเกิดความรู้อันหนึ่งขึ้นมา แปลกๆ ไปภูมิใจในความรู้นะ อันนั้นเป็นความรู้ของวิปัสสนู เพราะนั้น อวิชชาแปลว่าไม่รู้ วิชชาแปลว่ารู้ วิชชาคือรู้ของจริง รู้แล้วบ่หลงบ่ลืม อวิชชาอันนั้นรู้แล้วหลงแล้วลืมไป มันบ่แม่นของจริง รู้ผี รู้เทวดา รู้นรกใต้ดิน มันบ่แม่น นั่นแหละเพิ่นว่าอธรรมเขาครอบงำ คนระยำสมบูรณ์กับปิ้นปอกหลอกตน อย่าให้มันมาหลอกตัวเฮาได้ ตั้งอกตั้งใจประพฤติปฏิบัติ เวลามันเข้าลัดเข้า ชีวิตก็หมดไปหมดไป ชีวิตมีค่ามากที่สุด ถ้าเฮาฮู้แล้ว เฮ็ดหยังได้หมด ตักบาตรจังหันเพลได้หมด เพราะมันเป็นบุญเด้ นี่ให้เข้าใจเลย นี่แหละศาสนาแปลว่าที่พึ่ง เพิ่งได้จริงๆ เพิ่งโตเฮาเนี่ย โตเฮาเนี่ยเป็นตัวศาสนา บ่แม่นตัวหนังสือ บ่แม่นตัวพระพุทธรูป บ่แม่นน่ะ อันผ้าเหลืองนั่นบ่แม่น อันนั้นแม่นอยู่ แม่นสมมุติ พ่อแม่เฮาบอกเฮาไว้ กราบพระพุทธ อย่าไปให้มันทุกข์ทองคำ กราบพระธรรม อย่าให้ไปทุกข์ใบลาน หรือทุกข์คัมภีร์ กราบพระสงฆ์ อย่าให้ไปทุกข์ลูกทุกข์หลาน หรือทุกข์ชาวบ้าน เฮาบ่เข้าใจ เฮาบ่เข้าใจ เนื่องจากบ่เข้าใจนี้เอง อันทำบ่ถูกเนี่ย บัดนี้อะ รับรองว่าเข้าใจจริงๆ ถูกจริงๆ เพราะเฮาเด้ มืนตาเห็นคนไปคนมาก็เห็น คนเว้าหยังเฮาก็ฟังได้ บัดนี้บ่ต้องหลับตา บ่ต้องว่าอัดหูไว้ บ่ต้องอัดหู ไผพูดหยังให้ได้ยินได้ฟัง แต่ให้มันรู้สึกตัว เคลื่อนไหวไปมาโดยวิธีให้มันรู้สึกตัว ให้มันรู้จริงๆ ถ้าหากบ่รู้แล้วใส่บ่ได้ เรื่องนี้ บัดนี้ก็เลยมารู้ รู้สึกตัวแล้ว ทำไปทำไป มันเกิดความคิดวูบขึ้น ผมย่างอยู่อันนี้ คล้ายๆ คือคนมาซุกข้างนี่นะ วูบหนึ่ง โอ้ มันคิดแล้วนี่ ฮู้จักโลด เมื่อฮู้จักจั่งซี้แล้วก็ เบิ่ง ทำเอามันเนี่ยกับหนูเนี่ย พอดีหนูออกมาปุ๊บ แมวมาจับปั๊บ นี่ มันเป็นจั่งซั้น พอดีหนูออกมา แมวมาจับปั๊บจั่งซี้ แมวมันบ่เคยกลัวหนู โตความคิด โตรู้ โตเห็นเนี่ย มันบ่เคยกลัวความบ่ย้าน เนี่ย ความบ่รู้เนี่ย มันบ่เคยกลัวแท้ๆ มันบ่ย้านเนี่ย ย้านความบ่รู้ มันรู้โลดบัดเดียว มันรู้แล้วหายวับ หายวับ อวิชชาแปลบ่รู้ ว่าซั่น มันบ่รู้ แต่มันรู้ มันเข้าไปในความคิด เพิ่นเอิ้นว่าอวิชชา มันบ่รู้ เมื่อเฮารู้ เฮาเห็นจั่งซี้เนี่ย มันแก้ปัญหาได้ เห็นอันนี้แล้วผมก็เลยรู้จักวัตถุ ปรมัตถ์ อาการ รู้จักจริงๆ จึงว่ารู้จักสมมุติบัญญัติ ปรมัตถบัญญัติ อัตถบัญญัติ อริยบัญญัติ รู้จริงๆ เรื่องนี้ วัตถุก็หมายถึงทุกสิ่งทุกอย่างที่มันมีอยู่ในโลกนี้ เพิ่นว่าเอิ้นวัตถุ เช่นเงินทอง เสื้อผ้า ไฮ่นา ฮั้วสวนเฮา เป็นวัตถุทั้งนั้น วัตถุ ปรมัตถ์แปลว่าของจริง จริง จริงโดยสมมุติ เพิ่นว่าจั่งซั้น จริงโดยปรมัตถ์ อันปรมัตถ์แปลว่ามันมีอยู่ อันปรมัตถ์ อันความรู้สึกตัวนี่เป็นปรมัตถ์ อัตถะแปลว่ายากบุคคลที่จะรู้ อริยบัญญัติ ผู้ที่เป็นอริยบุคคลจึงจะรู้ เพิ่นว่าจั่งซั้น จึงว่าให้มันรู้การเคลื่อนไหว มันพริบตาก็รู้ มันหายใจก็รู้ อันนี้คนอื่นมองเห็นเด้อันนี้ ส่วนความคิดเนี่ยคนอื่นมองบ่เห็น จะรู้ได้เห็นได้เข้าใจได้แต่ว่าตัวเองเท่านั้นเอง เรียกว่าสันทิฏฐิโก อันผู้รู้จักพึงเห็นเอง อกาลิโก แบบประกอบการในเวลา เพิ่นว่า เอหิปัสสิโก ควรเรียกให้มาดู ให้มาดูใจพุ้นเด้ โอปะญิโก เพิ่นว่า เอหิปัสสิโก ควรเรียกให้มาดู โอปะญิโก ควรน้อมเข้ามาใส่ตัว น้อมเข้ามาใส่ตนใส่ตัวอันนี้ ปัจจัตตัง เวทิตโพ วิญญูหีติ เพิ่นว่า ให้เข้าใจ ปัจจัตตัง คือเป็นปัจจุบัน วิญญูหีติ วิญญาณเฮานี่แหละ วิญญู วิญญาณเฮานี่แหละ สิว่าจั่งใดก็ได้ บ่ต้องไปแปลเอากับหนังสือหนังสือมากมายปานใดดอก ปฏิบัติให้มันรู้ของจริงเนี่ย นี่แหละที่ว่ายอดบุญแท้ เนื้อบุญแท้ เป็นมงคลอันประเสริฐแท้ๆ ที่ว่า อเสวนาจะ พาลานัง ปัณฑิตานัญจะ เสวนา ปูชาจะ ปูชนียานัง เอตัมมังคลมุตตมัง ธรรมสามอย่างนี้เป็นมงคลอันสูง อเสวนาก็คือเฮาอยู่นำบัณฑิต บ่แม่นบัณฑิตไปเรียนอยู่เด้ บัณฑิตคือตัวรู้สึกนี่เด้ อเสวนา จะ พาลานัง พาลาแปลว่าคนโง่ คนพาล อันคนโง่คนพาลก็คือตัวมันบ่รู้หั่นแหละ บ่แม่นคนพาลไปลักนั่นลักนี่บ่แม่น คนพาลนี่คือพาล อันมันหลงตนลืมตัว หลงกายลืมใจนี่คนพาลอันนี้นี่เด้ บัณฑิตานัญจะ บัณฑิตแปลว่านักปราชญ์ บัณฑิตอะ รู้แจ้งเห็นจริงตามความเป็นจริงนี่ เพิ่นว่าอย่างนั้น อันนี้เพิ่นว่าเป็นมงคลอันสูงสุด นี่เฮาสิซื้อบ่ได้ขายบ่ได้ ทุกคนปฏิบัติได้หมด ปฏิบัติได้อยู่ทุกขณะ ทุกลมหายใจ ทุกนาที ทุกวินาทีทีเดียว นี่แหละเป็นการปฏิบัติธรรมะอย่างสูงสุดในหลักพระพุทธศาสนานี้ ถ้าหากทำอันนี้แล้ว แล้วหมดบัดเดียว ให้ทานก็ถูก รักษาศีลก็ถูก ทำกรรมฐานก็ถูก เจริญวิปัสสนาก็ถูก เพราะมันถูกเด้ มันถูกก็ถูกหมดซั่นวะ คันมันบ่ถูกก็ผิดหมด มันเป็นอย่างนั้นเนี่ย นี่แหละทางไปหาพระพุทธเจ้า พระพุทธเจ้าคือหยัง พระพุทธเจ้าคือจิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจบริสุทธิ์ จิตใจผ่องใส จิตใจว่องไว สามารถมองเห็นอันใดได้ทุกอย่าง นี่ สามารถมองเห็นผี เห็นเทวดา เห็นนรก เห็นสวรรค์ เห็นทุกอย่างแหละ จึงว่าตัดสินใจแล้วบ่ผิด นี่เพิ่นว่า มันสิผิดบ่ ของมันเป็นของจริงเด้ นี่แหละของจริงแท้ๆ บ่ต้องถามผู้ใดละ รับรองเอา ทำเถอะ บ่ผิดอันเนี้ย อย่างนานบ่เกิน 3 ปี จะเอาชีวิตเป็นประกัน กับพ่อแม่พี่น้องเพื่อนฝูงทุกคน ที่เล่ามาเนี่ย เพราะตัวเองได้เข้าพิสูจน์มาแล้ว ผู้อื่นก็คือกันกับเฮา เฮาคือกับผู้อื่น คนอินเดียพระพุทธเจ้าตรัสรู้คือคนไทยนี่แหละ เฮาบ่ต้องพูดภาษาอินเดีย บ่ต้องพูดภาษาบาลีหรอก นะโมตัสสะเนี่ย แปลเป็นภาษาบาลีมา เขาบ่ฮู้จักเด้ นะโมตัสสะ แปลว่าขอนบน้อม นบเฮ็ดจั่งใด น้อมเฮ็ดจั่งใด เขาบ่ฮู้จักเด้ นะโมตัสสะ แปลว่าขอนบน้อม อะระหะโต แปลว่าผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบเอง ตรัสรู้ชอบ ตรัสรู้จั่งใด ไกลจากกิเลส ไกลจากจั่งใด เขาบ่ฮู้จัก เขานบจั่งใด เขาน้อมจั่งใด บ่ฮู้จัก อย่างดีเขาไปกราบเบญจประดิษฐ์ก่อน เอาหัว เอามือวาง หรือเอาศอก สองศอกนี่ ใส่หัวเข่าคุจั่งซี้ แล้วก็เอามาทับจั่งซี้ แล้วเอาหัวจดลงนี้ เพิ่นเอิ้นเบญจประดิษฐ์ ความจริงแล้วเบญจประดิษฐ์นี่มันมีห้าจังหวะ ปัญจะ แปลองค์ห้า เบญจประดิษฐ์ เอามือลงนบมือ หนึ่ง นี่ สอง มานี่ สาม มานี่ สี่ มานี่ ห้า มานี่ นี่ นะโมตัสสะ จึงแปลว่าขอนบ นบเอามาใส่นี้ น้อมเอาหัวลงมานี่ จึงว่าขอนบน้อม มันถูกแท้ๆ นี่เด้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เป็นภาษาบาลีเด้เนี่ย บ่แม่นสิเว้าแล้วมันสิขลัง สิศักดิ์สิทธิ์ สิได้บุญ บ่แม่นเด้ เพิ่นบอกให้เฮานบเฮาน้อมนี่เด้ รู้แล้วยกมือไหว้ตัวเองได้ เคารพตัวเอง ยกมือไหว้ตัวเอง ไหว้ตัวเองนี่แหละเป็นไหว้พ่อไหว้แม่ ไหว้ตัวเองเนี่ยเป็นไหว้ครูบาอาจารย์ ไหว้ตัวเองเนี่ยเป็นไหว้เทวดา ไหว้ตัวเองเนี่ยเป็นการไหว้พระพุทธเจ้า พระพุทธเจ้าเพิ่นตรัสแล้วบอกแล้วว่า การปูชาพระพุทธเจ้าด้วยข้าวตอกดอกไม้ธูปเทียนของหอมทั้งหลายนั้น จะหนาแน่นตั้งแต่พื้นดินพี้ ฮอดอกนิษฐาพรหมมุขตังตา บ่ชื่อว่าบูชาพระพุทธเจ้า เพิ่นว่าจั่งซั้น ผู้ใดที่บูชาพระพุทธเจ้านั้น ต้องปฏิบัติธรรมให้รู้ธรรม เห็นธรรม สมควรแก่ธรรม นั่นชื่อว่าเป็นการบูชาอย่างยิ่ง เพิ่นว่าจั่งซั้น แล้วเฮาบ่ฮู้จัก รู้ธรรมเนี่ยไปรู้นอกตัวพุ้น ไปรู้ผีรู้เทวดาพุ้น มันบ่แม่นอัน รู้ของจริง รู้ตัวเฮานี่แหละ ธรรมะจึงคือทุกคนนั่นแหละ เพิ่นว่า หากว่ามีพระธรรมวินัยอยู่ มีผู้ประพฤติปฏิบัติอยู่ มรรคผลนิพพานบ่ว่างจากโลกนี้แน่ เพิ่นว่าจั่งซั้น แต่เฮาบ่ฮู้จัก อันประพฤติปฏิบัติธรรมนั้นเฮ็ดจั่งใดเฮาบ่ฮู้จัก มีแต่ว่าไปให้ทาน ไปรักษาศีล ไปทำกรรมฐาน ไปเจริญวิปัสสนาอยู่ป่าพุ้น นี่ มันเป็นจั่งซั้น บัดนี้เฮามาเฮ็ดวิธีนี้ง่ายๆ นี่ลองเบิ่ง ของง่ายเฮาบ่อยากเฮ็ด เป็นจั่งซั้น ภิกษุหรืออุบาสกอุบาสิกาอยู่โดยชอบ พระอรหันต์เขาสิบ่ว่างจากโลกนี้ อยู่โดยชอบก็อยู่ด้วยความรู้สึกตัวนี้ ซั่นว่า การทำ การพูด การคิดให้มันรู้สึกตัวนี้ เพิ่นเอิ้นอยู่โดยชอบ พระอรหันต์เขาสิบ่ว่างจากโลก บ่ว่างจากคนทุกคนพุ้นเด้ รู้ตัวเองพุ้นเด้ นี่เพิ่นว่า นี่แหละความจริงแท้ๆ ล่ะ บ่พลาดผิด ถ้าหากรู้จั่งซี้ทุกคนแล้ว บ้านเมืองเฮาก็สงบไปโลด ความทุกข์ความเดือดร้อนก็บ่เกิดขึ้น เพราะเฮาแก้ปัญหาตัวเองได้เด้นี่ ความสับสนวุ่นวาย การขัดแย้งเกิดภายในจิตใจเฮานี้ เมื่อเฮารู้จั่งซี้แล้ว ความสับสนวุ่นวาย การขัดแย้งสิบ่เกิดจากจิตใจเฮานี้ เฮาจิตใจจิตสบาย เพิ่นเอิ้นความสงบ อยู่โดยชอบ อยู่โดยบ่ผิดบ่เถียงกัน บ่ทะเลาะกันกับคนอื่น แล้วก็บ่ทะเลาะกับตัวเฮาเนี่ย การขัดแย้งตัวเฮานี่สิบ่มีเนี่ย นี่เพิ่นว่าตรัสรู้มานี่ จึงรู้ตามเห็นตามเข้าใจตามพระพุทธเจ้า เพิ่นว่าจั่งซั้น ที่นำมาเล่าให้ฟังเนี่ยเป็นความจริง ผู้หญิงก็รู้จั่งซี้ ผู้ชายก็รู้จั่งซี้ ผู้เฒ่าผู้แก่รู้จั่งซี้หมด จึงว่าธรรมะแท้คือสิ่งเดียวกันเท่านั้น คันถ้าเป็นสองอันสามอัน บ่แม่นคำสอนของพระพุทธเจ้าเด้นั่น บ่แม่น รับรองว่าบ่แม่นแท้ๆ บัดนี้ นี่แหละความจริงที่นำมาเล่าให้พ่อให้แม่ ให้อ้ายให้น้อง หมู่เพื่อน ครูบาอาจารย์ทุกคน พระเนี่ยต้องตั้งใจประพฤติปฏิบัติธรรม เวลามันสั้นเข้า สั้นเข้า ท้ายที่สุดนี้ อาตมาพร้อมด้วยพระสงฆ์และญาติโยมมานั่งฟังธรรมะอยู่ ณ สถานที่นี้ อาตมาขออ้างอิงเอาคุณของพระพุทธเจ้า และพระธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และคุณของพระตาสาวกพระสัมมาสัมพุทธเจ้ามาเตือนจิตสะกิดใจของพวกเรา ให้พวกเราได้รู้แจ้งเห็นจริงตามความเป็นจริงอย่างที่พระพุทธเจ้าตรัสว่า สัตว์ทั้งหลายคือเราตถาคต สัตว์ทั้งหลายเหมือนเราตถาคต สัตว์ทั้งหลายเป็นตถาคต บทสุดท้ายเนี่ย สัตว์ทั้งหลาย เราผู้เป็นตถาคตไปถึงแล้วแห่งนั้น แล้วจึงนำมาสอนพวกเธอทั้งหลาย ให้พวกเธอทั้งหลายจงประพฤติปฏิบัติตามอย่างเราตถาคตนี้ ก็จะรู้จะเห็นจะเป็นจะมีอย่างเราตถาคตนี้ ขอให้ทุกคนทุกคนจงได้รู้แจ้งเห็นจริงตามความเป็นจริงที่จิตใจสะอาด จิตใจสว่าง จิตใจสงบ จิตใจบริสุทธิ์ จิตใจผ่องใส จิตใจว่องไว สามารถตัดสินใจได้ทุกสิ่งทุกอย่าง อันนี้แหละคือจิตใจของพระพุทธเจ้า มีแล้วในคนทุกคนบ่ยกเว้น ขอให้ทุกคนทุกคนจงประสบพบเห็นเอาเวลาอันใกล้นี้ หรือในระยะนี้ ถ้าหากบ่รู้ในขณะนี้ลุกขึ้น หรือยังบ่ทันรู้ ไปเดินจงกรม ไปสร้างจังหวะ ให้รู้แจ้งเห็นจริงตามความเป็นจริง ให้เราได้เข้าใจสัมผัสได้แนบแน่นในจิตของเราในชีวิตนี้จงทุกๆ คนเทอญ